హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, బీఎస్ఎఫ్ హెడ్ కానిస్టేబుల్ మరియు ఏఎస్ఐ సంబంధించిన అఫీషియల్ నోటీస్ రావడం జరిగింది ఫ్రెండ్స్. సో ఈ నోటీస్లో ఏమేముందో చూసేద్దాం. అదేవిధంగా ఎగ్జామ్ డేట్ ఎప్పుడు ఉంటుంది, సో ఎగ్జామ్కి మేము ఏమేమి చదవాలని అడుగుతున్నారు కదా ఫ్రెండ్స్. సో దాని గురించి కూడా డిస్కస్ చేద్దాం. సో ఎవరైనా కొత్తగా చూస్తున్నట్లయితే వీడియోని ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అదేవిధంగా వీడియోని లైక్ చేయడం మాత్రం మర్చిపోద్దు ఫ్రెండ్స్. మరిన్ని వీడియోస్ మీరు మిస్ కాకుండా ఉండాలంటే ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. సో అదేవిధంగా టెలిగ్రామ్లో కూడా జాయిన్ అవ్వండి ఫ్రెండ్స్. నేను అక్కడ బీఎస్ఎఫ్ సంబంధించిన అన్ని ఇంపార్టెంట్ అప్డేట్స్ ఇవ్వడం జరుగుతుంది. అదేవిధంగా మనకి బీఎస్ఎఫ్ సంబంధించిన కోర్స్ కూడా నేను అక్కడ ప్రిఫర్ చేయడం జరుగుతుంది ఫ్రెండ్స్. సో ఈ వీడియోని స్కిప్ చేయకుండా వినండి ఫ్రెండ్స్. సో స్కిప్ చేశారంటే ఏం అర్థం కాదు. సో మనం ఫస్ట్ ఆఫ్ ఆల్ చూసుకుంటే బీఎస్ఎఫ్ హెడ్ కానిస్టేబుల్ ఏఎస్ఐ ఎక్స్పెక్టెడ్ డేట్స్ చూసుకుంటే మనకి జూన్ లాస్ట్ వీక్ ఆర్ జూలై ఫస్ట్ వీక్ అడ్మిట్ కార్డ్ రావడం జరుగుతుంది ఫ్రెండ్స్. ఎగ్జామ్కి సంబంధించిన అడ్మిట్ కార్డ్ రావడం జరుగుతుంది. సో మనకి జూలై లాస్ట్ ఆర్ ఆగస్ట్ ఫస్ట్ వీక్ నుంచి ఎగ్జామ్ స్టార్ట్ అవ్వడం జరుగుతుంది ఫ్రెండ్స్. మనకి జూన్ 2 వరకు ఈవెంట్స్ కంప్లీట్ అవ్వడం జరుగుతుంది ఫ్రెండ్స్. సో తర్వాత మనకి నెక్స్ట్ ప్రాసెస్కి అడ్మిట్ కార్డ్ రావడం జరుగుతుంది ఫ్రెండ్స్ ఎగ్జామ్కి. సో ఎగ్జామ్ అయిన వెంటనే ఒక 10 to 15 days తర్వాత టైపింగ్ టెస్ట్ రావడం జరుగుతుంది ఫ్రెండ్స్. అందరూ నెగ్లెక్ట్ చేయకుండా ఎగ్జామ్కి మంచిగా ప్రిపేర్ అవ్వండి ఫ్రెండ్స్. సో ఎందుకంటే మన ఈ నోటీస్ చూసుకోండి. సో ఈ నోటీస్లో వేరే డిపార్ట్మెంట్ అంటే బీఎస్ఎఫ్ సంబంధించిన డిపార్ట్మెంట్లోనే వాళ్ళకు కూడా మనతో పాటునే ఎగ్జామ్ కండక్ట్ చేయాలని ఉన్నారు. సో వాళ్ళకి ఈ నోటీస్ ఇచ్చారు ఫ్రెండ్స్. సో ఈ నోటీస్ మనకు సంబంధించిన కూడా మ్యాటర్ ఉంది ఫ్రెండ్స్. సో పీఈటీ పిహెచ్డి క్వాలిఫై అయిన వాళ్ళు, ఎగ్జామ్కి ఎలిజిబుల్ అయిన వాళ్ళు, సో వీళ్ళతో పాటు మీరు కూడా ఎగ్జామ్ రాయాలని సో వాళ్ళకి ఈ నోటీస్ ఇవ్వడం జరిగింది ఫ్రెండ్స్. ఈ నోటీస్లో మనకు కూడా సంబంధించిన మ్యాటర్ ఉంది. సో తొందరలోనే ఎగ్జామ్ ఉంటుంది. మనకి జూన్ 2 అయిపోయిందంటే మనకి జూన్ 2 ఈవెంట్స్ అయిపోయినాయంటే తొందరలోనే అడ్మిట్ కార్డ్స్ రావడం జరుగుతుంది ఫ్రెండ్స్. సో ఫస్ట్ ఆల్ మనం చేయాల్సింది, సో అందరూ ఆల్మోస్ట్ రన్నింగ్ క్వాలిఫై అయినారు. అందరికీ కంగ్రాచులేషన్ ఫ్రెండ్స్. సో మీరు ఎంతో కష్టపడి రన్నింగ్ క్వాలిఫై చేస్తున్నారు. అది కూడా సెన్సార్ పెట్టుకొని చాలామంది మిల్లీ సెకండ్స్లో డిస్క్వాలిఫై అయిన వాళ్ళు ఉన్నారు. మిల్లీ సెకండ్స్లోనే క్వాలిఫై అయిన వాళ్ళు చాలామంది ఉన్నారు. సో అందరికీ కంగ్రాచులేషన్. సో డిస్క్వాలిఫై అయిన వాళ్ళు మాత్రం అసలు భయపడాల్సిన అవసరం లేదు. ఫర్దర్ ఎన్నో నోటిఫికేషన్స్ రాబోతున్నాయి. సో దానికి మంచిగా ప్రిపేర్ అయ్యి ఏదో జాబ్ కొడతారని అనుకుంటున్నాను ఫ్రెండ్స్. సో అందరికీ ఆల్ ది బెస్ట్. సో మనకి ఇప్పుడు బీఎస్ఎఫ్ సంబంధించిన క్వాలిఫై అయిన వాళ్ళు బీఎస్ఎఫ్ సంబంధించిన రన్నింగ్ క్వాలిఫై అయిన వాళ్ళు ఎగ్జామ్కి వెళ్ళి పిలవాలని అడుగుతున్నారు కదా ఫ్రెండ్స్. సో దీని గురించి మనం డిస్కస్ చేద్దాం. సో ఫస్ట్ ఆఫ్ ఆల్ మనకి ఎగ్జామ్ ప్యాటర్న్ చూసుకుంటే ప్రతి సబ్జెక్ట్లో 20 క్వశ్చన్స్ ఉంటాయి, 20 మార్క్స్. అంటే 5 సబ్జెక్ట్స్ 100 క్వశ్చన్స్, 100 మార్క్స్. సో దీనిలో ఇలాంటి నాన్ నెగిటివ్ మార్క్స్ ఫ్రెండ్స్. మనకి ఇక్కడ 35%, 33% ఇవన్నీ మనం పక్క పెడితే మనకు ఖచ్చితంగా 80+ స్కోర్ ఉంటేనే జాబ్ రావడానికి అవకాశం ఉంటుంది. సో నేను బుక్ ప్రిఫర్ చేయడం జరిగింది ఫ్రెండ్స్. సో వీడియో కూడా నేను చేయడం జరిగింది ఆల్రెడీ. సో ఎవరైనా ఐకార్డులో ఉంటుంది, చూసేయండి ఫ్రెండ్స్. సో కిరణ్ పబ్లికేషన్ కూడా చాలా మంచిగా ఉంటుంది ఫ్రెండ్స్. సో లేటెస్ట్ సంబంధించిన ప్యాటర్న్ కూడా దీనిలో ఉంటుంది. సో చాలా ఓల్డ్ ఎడిషన్ అయినా కానీ సో లేటెస్ట్ సంబంధించిన సిలబస్ దీనిలో ఉండడం జరిగింది ఫ్రెండ్స్. సో మనకి లోపల కంటెంట్ చూసుకోండి, మోడల్ టెస్ట్, ప్రాక్టీస్ సెట్, అదేవిధంగా మనకి ప్రీవియస్ బిట్లు కూడా సో ప్రీవియస్ పేపర్లు కూడా ఉంటాయి ఫ్రెండ్స్. సో మనకి జస్ట్ ఇది సర్టెన్ కంటెంటే ఉంటుంది ఫ్రెండ్స్. మనకి లేటెస్ట్ సంబంధించిన రిపీటెడ్ క్వశ్చన్స్ కావాలంటే ఖచ్చితంగా కోర్స్ చేసుకోవాల్సిందే. మీకు ఈ యాప్ సంబంధించిన నేను లింక్ వచ్చేసి వీడియో కింద డిస్క్రిప్షన్లో వస్తాను. బీఎస్ఎఫ్ సంబంధించిన కోర్సు తీసుకుంటే ఇంగ్లీష్, ఇంటెలిజెన్స్, న్యూమరికల్ యాప్టిట్యూడ్, క్లియరికల్ యాప్టిట్యూడ్, కంప్యూటర్ అవేర్నెస్. మనకి హిందీ ఆప్షన్ లాంగ్వేజ్ ఫ్రెండ్స్. కావాలంటే హిందీ తీసుకోవచ్చు, ఇంగ్లీష్ కావాలంటే ఇంగ్లీష్ తీసుకోవచ్చు. మనకి దీనిలో చూసుకుంటే ఫస్ట్ ఇంపార్టెంట్ అయినది 200+ మార్క్ టెస్ట్. సో మనకు కావాల్సింది ఏంటంటే మనం చదివింది ఒక ఎత్తు, మార్క్ టెస్ట్ రాసింది ఒక ఎత్తు. ఎన్ని మార్క్ టెస్ట్ అటెంప్ట్ చేస్తేనే మనకి అంత మంచిది ఫ్రెండ్స్. మీరు 60% సిలబస్ని క్లియర్ చేస్తే 40% మీరు మార్క్ టెస్ట్లోనే క్లియర్ చేసుకుంటారు. ఎందుకంటే కొత్త క్వశ్చన్స్ క్రియేట్ అయ్యేది మనకి మార్క్ టెస్ట్లోనే. సో నేను చాలా వరకు ప్రిఫర్ చేసేది మార్క్ టెస్ట్ ఫ్రెండ్స్. సో మీరు ఇప్పుడు అసలు ఫస్ట్ ఆఫ్ ఆల్ మీరు ఎంటర్ అయినా కానీ ఫస్ట్ మీరు రావాల్సింది మార్క్ టెస్ట్. సో మార్క్ టెస్ట్ రాస్తేనే మీకు ప్యాటర్న్ అర్థమవుతుంది. అదేవిధంగా మనకి ఎక్కడి నుంచి క్వశ్చన్స్ ఇవ్వడం జరుగుతున్నాయి మీకు అర్థమవుతుంది ఫ్రెండ్స్. సో నేను క్రాక్ చేయగలనా లేనా అని మీకు డిసైడ్ చేసేది మార్క్ టెస్ట్. సో మార్క్ టెస్ట్ రాసి దానిలో ఎక్కడి నుంచి క్వశ్చన్స్ అడుగుతున్నారు బట్టి మీరు ఆ సిలబస్ని, ఆ టాపిక్ని మీరు క్లియర్ చేసుకుంటారు.
అదేవిధంగా మనకు 10+ కోర్సెస్ అంటే బీఎస్ఎఫ్ సంబంధించిన కోర్సే కాకుండా రిమైనింగ్ సిఎస్ఎఫ్ హెడ్ కానిస్టేబుల్, సిఎస్ఎఫ్ ట్రేడ్ మ్యాన్, సిఎస్ఎఫ్ కానిస్టేబుల్, మనకి ఎస్ఎస్ఏజీ ఫర్దర్ అన్ని కోర్సెస్ కూడా 10+ కోర్సెస్ మీకు ఫ్రీగా దొరకడం జరుగుతుంది ఫ్రెండ్స్. సో దానిలో కూడా ప్లస్ మీకు మార్క్ టెస్ట్ ఉంటుంది. అదేవిధంగా మీకు ఫుల్ వీడియో కోర్స్ కూడా ఉంటుంది. సో దీనిలో కూడా వీడియో కోర్స్ ఉంటుంది. ఇంకోటి ఫ్రెండ్స్, ఇది వచ్చేసి హిందీ మరియు ఇంగ్లీష్లోనే ఉంటుంది. సో మీకు బేసిక్ హిందీ వచ్చి ఉంటే సరిపోతుంది. సో వీళ్ళు ఆల్మోస్ట్ చెప్పేది ఇంగ్లీష్లోనే చెప్తారు. సో బేసిక్ హిందీ, బేసిక్ ఇంగ్లీష్ ఉంటుంది. మీరు భయపడాల్సిన అవసరం లేదు, అందరు క్యాచ్ చేసుకుంటారు. అదేవిధంగా మనకి స్టడీ నోట్స్ ఉంటాయి పీడిఎఫ్ ఫార్మాట్లో. అదేవిధంగా మన ప్రాక్టీస్ క్వశ్చన్స్ ఉంటాయి 3500+. మనకి మార్క్ టెస్ట్ ప్లస్ ప్రాక్టీస్ క్వశ్చన్స్. ఈ ప్రాక్టీస్ క్వశ్చన్స్ ఏమవుతుందంటే మనకి టాపిక్ వైస్ ఉంటుంది, సబ్జెక్ట్ వైస్ ఉంటుంది ఫ్రెండ్స్. సో మీరు ప్రాక్టీస్ రాసి తర్వాత మీరు మార్క్ టెస్ట్ చేశారంటే చాలా యూస్ఫుల్ అవుతుంది ఫ్రెండ్స్. సో దీన్ని మనం ఎలా పర్చేస్ చేసుకోవాలంటే నేను యాప్ సంబంధించిన లింక్ వచ్చేసి కింద డిస్క్రిప్షన్లో ఇస్తాను. ఇక్కడ క్లిక్ చేసి మీకు ఇలా ఓపెన్ అవుతుంది ఫ్రెండ్స్. డైరెక్ట్ మీకు ఇయర్ పాస్వర్డ్ అని ఉంటుంది ఫ్రెండ్స్. సో క్లిక్ చేసి మీరు తొందరపడి అమౌంట్ పే చేయకండి ఫ్రెండ్స్. ఎందుకంటే మీరు కూపన్ కోడ్ యూజ్ చేసుకున్నారంటే ఇంకా మీకు 12% డిస్కౌంట్ ఉంటుంది. సో ఇక్కడ అప్లై కూపన్ కోడ్ మీద క్లిక్ చేసి ENBQYN అని టైప్ చేసి అప్లై చేశారంటే మీకు 12% డిస్కౌంట్ రావడం జరుగుతుంది. సో దాని తర్వాత మీరు అమౌంట్ పే చేసి మీ కోర్స్ని కంటిన్యూ చేయొచ్చు ఫ్రెండ్స్. సో లేదంటే మీరు డైరెక్ట్ యాప్ ఉంటే సో యాప్లోకి వెళ్ళి మీరు సెర్చ్ చేసి కోర్స్ ఓపెన్ అవుతుంది. ఇక్కడ మీరు జాయిన్ అవ్వ క్లిక్ చేసి మీరు పేమెంట్ ఇట్లా సో మీకు ఇలా ఓపెన్ అవుతుంది. అప్లై కూపన్ అని క్లిక్ చేసి ENBQYN అని క్లిక్ చేసి ENBQYN అని టైప్ చేసి అప్లై చేశారంటే మీకు 12% డిస్కౌంట్ అయ్యి -12% డిస్కౌంట్ అయ్యి మీకు అమౌంట్ కనిపిస్తుంది. సో ఇక్కడ ప్రొసీడ్ టు పేమెంట్ మీద క్లిక్ చేసి మీరు పేమెంట్ చేశారంటే కోర్స్ ఓపెన్ అవుతుంది. మీరు కోర్స్ని కంటిన్యూ చేయొచ్చు. నేను ఎందుకు ప్రిఫర్ చేస్తున్నాను ఫ్రెండ్స్, ఇది చాలా వరకు మిడిల్ క్లాస్ వాళ్ళకి ఉపయోగం ఉంటుంది. సో ఏ కోర్స్ తీసుకున్నా బయట మనకి 1000, 2000, 3000 ఉంటుంది. సో మనకి ఈ మార్క్ టెస్ట్తో పాటు కోర్స్ కూడా రావడం జరుగుతుంది వీడియోస్ రూపంలో మనకి క్లాసెస్ ఉంటాయి. ఇక్కడ కోర్స్ ఉంది కదా ఫ్రెండ్స్, ఇక్కడ కోర్స్ అని క్లిక్ చేశారంటే మీకు సంబంధించిన సబ్జెక్ట్ క్లాసెస్ ఉంటాయి. ఏదైనా మార్క్ టెస్ట్ సిరీస్ ప్రాక్టీసెస్ అన్నీ ఉంటాయి ఫ్రెండ్స్. సో వన్స్ ఒకసారి మీ కోర్స్ తీసుకొని చూడండి ఫ్రెండ్స్, మీకు చాలా యూస్ఫుల్ ఉంటుంది. సో మీకు ఏమైనా డౌట్ ఉంటే ఇన్స్టాగ్రామ్లో అడగండి ఫ్రెండ్స్. సో ఇన్స్టాగ్రామ్ ఐడి కూడా కింద డిస్క్రిప్షన్లో ఉంటుంది, ఫాలో చేసుకోండి. అదేవిధంగా టెలిగ్రామ్లో కూడా జాయిన్ అవ్వండి ఫ్రెండ్స్. నేను ఇక్కడ ఈ యాప్ సంబంధించిన లింక్ షేర్ చేయడం జరుగుతుంది. సో నన్ను ఇంకా అడగచ్చు మీరు. సో అందరికీ అర్థమైందని అనుకుంటున్నాం ఫ్రెండ్స్. సో అందరూ ఈ కోర్స్ తీసుకొని మంచిగా ప్రిపేర్ అయ్యి ఎగ్జామ్ని క్రాక్ చేశారని అనుకుంటున్నాను ఫ్రెండ్స్. సో అందరికీ ఆల్ ది బెస్ట్ ఫ్రెండ్స్. ఈ వీడియో కానీ మీకు నచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. సో అదేవిధంగా మీరు టెలిగ్రామ్లో కూడా జాయిన్ అవ్వండి ఫ్రెండ్స్. నేను ఇక్కడ బీఎస్ఎఫ్ సంబంధించిన అన్ని ఇంపార్టెంట్ అప్డేట్స్ ఉంటుంది. సో కోర్స్కి సంబంధించిన లింక్ కూడా నేను అక్కడ షేర్ చేయడం జరుగుతుంది ఫ్రెండ్స్. సో మీరు అక్కడ నుంచి పర్చేస్ చేసుకోవచ్చు. సో లేదంటే మీకు ఏమైనా డౌట్ ఉంటే ఇన్స్టాగ్రామ్లో కూడా అడగచ్చు ఫ్రెండ్స్. సో ఇన్స్టాగ్రామ్లో కూడా ఫాలో చేసుకోండి ఫ్రెండ్స్. సో థ్యాంక్ యూ సో మచ్.